집선비 공포 게임 천국. 그래픽 카드만 안 바꿨잖아. 실험이 컴퓨터 시작되었습니다. 재료들 많구만. 야, 60프레임이 안 나오면은 돌아가는 게 아니야, 이 새끼야. 아 근데 그거 30프레임 아니야 다? 다 60프레임이야. 어디에 써야 하는 나 30프레임인 알고 있지 왜? PC 게임이 30프레임이 있어. 아니 어크 오디세이가 30프레임이 나왔다니까. 그 이상함을 못 느껴서 그냥 했어 근데. 30 정도면 조금 느낄 텐데 이거. 아니 30 고정이던데 아예? 이거 어디에 네가 설정을 잘못한 거 아니야? 아니 나는 그거 30이라고 알고 있어 원래. 그 콘솔 게임류 있잖아 그런 거. 콘솔 게임은 그러니까 콘솔로 하는 건 30프레임이지 대부분. 그래픽 좋은 것들은. 그러니까 플스 게임은 30프레임으로 한다 이거잖아. 한숨 푹 플스 자고 5는 나면 또 아니야, 근데. 더 훌륭한 아, 그건 요리가 60 나와? 나올 거야. 그건 60 나와. 밴드나 붕대 같은 게 있으면 좋을 텐데 말이야. 세상 좋아졌다. 근데 그동안 30으로도 계속 이거 했다는 거 아니야 어디에 써야 플스로. 하는 거야? 그건 약간 TV 보정이 들어가니까. TV는 또 멀리서 하잖아. 그럼 그만큼 용량 많이 먹는 거지. 뭐가 무슨 용이야 용량? 뭔 소리야. 30프레임짜리를 60으로 챙겨는 늘린 거니까 둬야겠어. 용량 많이 먹는 거 아니야? 뭔 소리야 이거 이거. 그런 것들은 어디에 고사양 써야 게임 하는 아니야. 거야? 그거랑 상관없어. 둬야겠어. 1분 후 항공 보급이 도착합니다. 코가 마비되겠구만. 두 개? 오케이. 뭐가 들었지? 힘줄부터 잘라주마. 따라갈게. 도 요리의 일부지 느낌도 개꿀이야 은근히. 할 거다. 뭐든 잘 먹으면 아플 일은 없다고. 근데 새 금지 구역이 지정되었습니다. 깃털 필요한 사람 없지? 그냥 넘어간다. 식재료 운반에도 쓸 수 있으려나? 발이라도 씻어볼까? 뭐가 들었지? 생존자가 사망했습니다. 생존자가 사망했습니다. 생존자가 사망했습니다. 뭐가 들었지? 조금만 더 만들어 보면 감을 잡을 수 있겠는데? 챙겨는 둬야겠어. 쓸만할 것 같구만. 생존자가 사망했습니다. 하면 명품이지. 생존자가 사망했습니다. 아무도 없나? 에이, 원화가라더니. 뭐야 왜 이렇게 계속 죽어? 생존자가 무슨 일이 벌어지는 사망했습니다. 운석대나 운석. 운석을 달라고? 또라이인가 이거? 템스를 왜 그따위로 짰어? 젓가락을 만들어 볼까? 나오면 다 쓸 거야 이 새끼야. 아, 왜 운석을 쓰고 있어? 1분 후 운석. 항공 보급이 도착합니다. 잘 안 나오잖아. 감을 잡을 수 있겠는데 뭐가 들었지? 운석 나왔다. 나 들어가네 템트리에. 야 미스릴 있는데 너네 말해라. 나 미스릴 쓰나? 손재주를 쌍. 무시하지 말라고. 너 미스릴 쓰냐? 난 안 쓴다. 나 안 써. 나 운석 써 난. 목준. 고기 요리는 운석. 내 전문이지. 좋아.
누가 줄었지? 누가 줄었지? 뭐야 이거. 새 금지 구역이 지정되었습니다. 여기 없으면 안 좋아, 말이 안 풀파밍. 된다고. 운석 빼고 풀파밍. 늑대를 잡아볼까? 절로 덩치가 간다. 커도 잘 옮겨주는군. 요원이랑 합류해야겠다. 마음에 안 나 항구로 갈 거야. 고기 요리는 내 전문이지. 쓸만한 게 있나? 챙겨는 둬야겠어. 운석 먹었다. 얌. 어디서 먹었냐고. 늑대. 힘차게 죽여. 할 거다. 죽이라고? 안돼. 몇 명 있는지 몰라서 못 때리겠어. 장인 녀석. 지금 2명 있잖아. 때렸으면 나 죽었겠네. 쌍놈 새끼야. 겁장인 녀석. 깜짝이야. 나 가야 되는데. 고급 주택가로. 번화가로 땡. 조용히 차나 한 잔 마시면 야, 미스릴 다 필요 없어? 누가 줄었지? 나 필요 없어. 이거 좋은 거 많이 들어가는데. 미스릴은. 들고 있어야겠다. 챙겨는 둬야겠어. 여기 현우 있어. 강력한 현우다. 1분 후 항공 야, 보급이 때릴 게 있다. 도착합니다. 누가 줄었지? 이 새끼 봐라. 현우부터. 나이스 무빙. 요리 도구들 좀 찾아볼까? 쓸만한 게 있나? 오케이 이겼어. 들어가자. 쓸만한 게 있나? 어디 갔을까? 금방 망가지진 않겠어. 나 밑으로 갈게 그냥. 항구로 갈게. 나 템 아직 덜 만들어서. 같이 가, 이 새끼야. 항구로 와. 생존자가 사망했습니다. 이제 생존자가 10명 남았습니다. 항구 갔다 공장 가야 돼. 새 합류할게, 금지 그냥. 구역이 지정되었습니다. 애들 잡으면서 템파밍 해야겠다. 덩치가 커도 잘 옮겨주는 붕대가 없네. 아씨. 붕대 여기 있어. 여기 있어. 갖고 와. 후에서 기다렸던 오케이. 게 생각나는구만. 나 배터리 좀 구해줘. 붕대 어딨어? 여기 많잖아. 쓸만할 것 같구만. 여기 있어 여기 이거 먹어. 챙겨는 적겠어. 둬야겠어. 나 배터리. 알트로 클릭하니까 배터리를 탐색 중 이렇게 나오네. 어? 그게 뭐야? 봐봐 내 채팅창. 요한팡팡 나딘 배터리를 탐색 중이라고 나오잖아. 아, 커서 올려놓고. 뭘로 클릭했다고? 알트 알트. 좌클릭하면 돼. 야, 뭐 마실 거 좀 줄까? 나 약 줘 약. 마실 거 말고. 내 쪽으로 와. 말라고. 오케이. 쓸만한 게 야, 넌 이거 먹어 치킨. 프라이드 치킨 줬어. 귀한 요리 재료 받는다고 항구에서 기다렸던 게 얌. 생각나는구만. 냠냠. 냠냠냠. 오케이. 이온 전지가 나왔어. 항공 보급이 도착합니다. 나 완기하려면 이제 요리해야 되는데. 웬 소주? 아이 내 건데 쌍놈 새끼가 템 만들고 있는데 먹었어. 아니, 처음 보는 아이템이라서 쓸만한 게 있나? 너무 먹어. 나 접착제만 먹으면 되고 있어. 챙겨는 둬야겠어. 접착제를 찾아. 딱 봐도 쓸만한 게 이거 들어있지. 찾으면 트럭 할게. 오케이 끝났어. 이제 트럭 하자.
챙겨는 딜이 아주 둬야겠어. 세. 위클라인 잡자 보이면. 여기 못 나오면 알려줘. 아니야. 중국인은 약을 만들어. 만한 게 있나? 알겠어. 새 금지 구역이 지정되었습니다. 친 녀석들. 어디로 갈까? 병원에서 가차나 한번 하자. 쓸만한 게 있나? 요리 만드는 거를 못 외워가지고 내 거야 이 새끼야. 약간 상식선에서 생각하고 있어. 이 요리를 하려면 뭐가 필요하지? 막 이거. 아, 제대로 된 걸 꺼내보자고. 내 파미운을 방해하지 마. 우조림? 그건 안 돼, 내가 잡아야 돼. 음식이 아니야. 내다. 개봉박두. 고기 줘. 뭐는 잘못 구별- 위클라인 처치됐다. 고기 어디? 많이 먹었어. 프라이드 치킨 누가 땅바닥에 버렸는데? 내가 버렸어. 뭐 빨간색 될 것 같아. 맞아. 아, 제대로 된 걸 꺼내보자고. 안돼 때리지 마. 내 CCTV 켜고 세 팀 플러스 한 명. 그러니까 두 팀 플러스 한 명이지 우리 제외하고. 공작이니까 1분 후 항공 보급이 도착합니다. 요리지. 천국이 뭐야 이거? 들어가야 될 때 얘기해. 내가 먼저 들어갈게. 성당부터 가자. 챙겨는 둬야겠어. 약 좀 있으면 더 줘라. 야, 버려 그냥. 오케이. 땡큐. 쓸만한 게 있나? 이 정도면 여유 있다. 최후의 만찬이라면 만두를 여기서 요리 좀 해야겠다 싶구만. 나는. 뭐야 이거? 뭐야? 무슨 일이 개판이네. 벌어진 거야? 말라고. 맛있는 거 있나 뒤져 빨리. 쓰레기들이었어. 미관을 조심하는 게 좋을 거예요. 신발이나 좀 봐. 신발 쇼핑 좀 하고 올게. 운이 나쁜 녀석이었군. 이번엔 스택이 좀 안 쌓였네. 여기도 시체가 있다. 조준 발사. 신발 좀 보겠습니다. 신발이 없네. 새 금지 구역이 지정되었습니다. 바로 나왔고 신발. 이렇게 뺏어 먹으라고. 쓸만한 게 쌍- 있나? 빵. 요리를 하자. 저기 뭐 있다. 오케이. 요리를 하자. 쓸만한 게 있나? 너무 누군가가 멀어졌다. 연쇄 빨리 처치 저기 중입니다. 있다. 야, 나 이거 딜 아예 안 나오는 거 누군가가 아니야? 연쇄 처치 중입니다. 붙어 빨리. 뭐? 그나마 하고 있어. 필요다운 재료를 구할 미관을 곳이구만. 조심하는 게 좋을 거예요. 줄부터 잘라주마. CCTV. 여기서 잡자 얘네. 이 새끼 운이 나쁜 녀석이었군. 2시에서 우리 죽이려고 했어. 건방진 놈. 하나였어? 여기 시체 있다. 챙겨가도 뭐라 하지 말라고. 치워. 인템은 운이 전설, 나쁜 전설. 녀석이었군. 나뭇가지로 젓가락을 맞아. 전설 다리로 바꿨어. 제이드. 챙겨는 둬야겠어. 내놔. 딱 봐도 정말 내놔. 이 쓸만한 새끼 게 자꾸 들어. 1분 뺏어 후 먹네. 항공 책 보급이 쌓는다니까. 도착합니다. 재료다운 재료를 구할 곳이구만. 택을 쌓는다. 야 여기 있다. 죽여. 스킬 빠졌어. 그냥 싸워. 빼지 말고 싸워. 앞으로 가야지. 야, 애매하면 나 살려 그냥. 내가 살릴게 그럼. 운이 나쁜 녀석이었군. 먹어. 던진 거. 야 이거 시야부터 잡고 천천히 가자. 번 먹어. 안 먹었어? 아니, 일단 싸우고 먹을 거 있어. 운이 나쁜 녀석이었군. 와도 부시고 천천히 가. 저기 추격. 아니다 여기. 하나 따로 빠졌어. 그 녀석 추격하자. 이 새끼 여기 갇혔어. 여기 빨간 봐봐. 곳이라서 못 가.
꾹 눌러갔나? 나쁜 녀석이야. 아니다 이 새끼 새 그냥 금지 갔나 구역이 보다. 지정되었습니다. 아이고. 챙겨는 빨간색 저 새끼 저기로 나올 것 같은데? 여기 시간이 안 될 텐데? 이 새끼 여기서 시간 뻐기고 있을 것 같아 왠지. 아닌데? 순식간에 도망갔네. 두 명이네 쟤는 어쨌든. 어허. 운이 나쁜 만들 수 있는 거 없나? 녀석이었군. 그럼 둘둘 셋 남은 거야? 우리가 셋이고? 쓸만한 게 있나? 양궁장이랑 죽수는 없나? 전설 무기로 바꿀게. 양궁장 가서. 저격하도 뭐라 하지 말라고. 조준 발사. 챙겨는 둬야겠어. 어허. 1분 후 항공 보급이 도착합니다. 여기 놈들이 있다. 가자. 가자. 1층에는 주방이 있어. 킬파밍하자. 귀찮다. 한 명 맞으면 그냥 바로 싸워야 돼. 스킬 빠졌을 때. 스킬 채울 시간 주지 말고 괜히 감도죠. 꿰뚫어 주지. 건물 안에 빨리 들어가 김종국 새끼야. 농땡이 새끼야. 누가 들었지? 앞에 있는 걸 굉장히 싫어하네. 그러니까 챙겨는 시스템. 둬야겠어. 주문해. 어디든 갈게. 야 야 여기 있다. 바로 시간만 끌면 돼. 중국아 너 죽어 이 새끼야. 됐어. 와이드 발사. 아 짜증나. 야 얘 살리고 새 가자. 금지 구역이 지정되었습니다. 오케이 싸워. 물도 아 안돼. 잘못 싸웠어. 어느 쪽일까? 꿰뚫어 주지. 와. 이거 다 죽인다. 고양이 다 죽인다. 미간을 조준 생존자가 사망했습니다. MVP당. 생존자가 사망했습니다. 거적들. 한숨 푹 자고 나면 더 훌륭한 요리가 나올 거야. 쟤네 처음부터 두 명이었나? 아까부터 계속 귀찮게 하던 새끼. 야야 신발 내놔 이거 분홍신. 분홍신 나 안 먹었어. 오 아이스크림. 처음 보는 템. 치아나 어디 갔어? 탈출. 야 망원 카메라 너가 가져라. 팡팡이. 야야 걸어갈래 아니면 포탈 망원 탈래? 카메라. 나이스. 걸어갈래 포탈 탈래? 포탈 탈래? 포탈 타자. 걸어가긴 좀 너무 멀다. 저기 애들 있을 텐데. 타자마자 죽을 수도 있어. 일단 누구야, 빨리. 혹시 설마? 일단 나 눌렀어. 몰라. 더 눌렀어. 훌륭한 요리가 잘 나올 살아볼게. 거야. 발자국 소리 들린다. 야 내가 그쪽으로 갈게. 위쪽. 전국에는 나 있는 쪽으로 재료가 돌아. 다양하게 있으려나. 갈게 글로. 유인해봐. 설치 완료. 야 잡자. 가자. 다시 가자 우리가. 종구이 빨리 뛰어가. 갈게. 미간을 조심하는 게 좋을 거야. 내가 먼저 들어간다. 오 깜짝이야. 씨발. 어디지? CCTV 근처. 에이, 마지막이다 얘네가. 1분 후 마지막 금지 천천히 해. 발사. 전국에는 나 얘네 때리고 있을게. 재료가 다양하게 있으려나. 잡을 수 있을 것 같아. 2대1로 잡아봐. 잡을 수 있지? 아, 아이 씨발. 베인 방생궁 됐네. 조준 발사. 뭐 하는 거야? 왜 빨리 죽어 볼게 이제. 생존자가 사망했습니다. 이제 그치. 생존자가 5명 남았습니다. 나 생존자가 아무것도 못하고 그냥 사망했습니다. 꽁승했네. 한 전석을 만들어 볼 수 있겠군. 정치를 시작.